มาเบิ่งผลงานมื้อวานนี่พี่น้อง พุ้นน่ะ เห็นบ่ มันตกมาเป็นน้ำแข็ง น้ำแข็งสิล่ะพุ้น ฝนตกเป็นน้ำแข็งมื้อวานนี่พุ้นน่ะ มันบ่เปื่อยเด้พี่น้อง พุ้นน่ะ ถ้าแต่เฮาบ่ใส่อันน่ะ ถ้าแม่นเฮาบ่ใส่เกลือใส่แล้วมันเปื่อยอยู่สิ คันมันบ่ฮ้อนอยู่สิบักโดนๆ พี่น้องนี่น่ะ พุ้น ให้เบิ่ง พี่น้องเอ้ย พุ้นเป็นน้ำแข็ง พุ้นน่ะ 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 มันเป็นน้ำแข็ง น้ำตกลงมาน่ะ มาเบิ่งกันเด้อพี่น้อง เอาสิถ่ายให้เบิ่งหน่อยหนึ่งพี่น้อง เบิ่งเด้อ น้ำแข็ง โอเค ให้เบิ่งผักขิงข้างโรงงานพี่น้อง พุ้นน่ะ มันเป็นน้ำแข็ง พุ้นน่ะ มันเป็นไอพี่น้อง มันแข็งเบิดนี่น่ะ พุ้นน่ะ โอ้ย พุ้นน่ะ มันแข็ง เขาบ่ใส่เกลืออะไรอยู่นี่น่ะ ถ้าบ่อนใดเขาใส่เกลือแล้วมันเปื่อยเมิดพี่น้องเอ้ย พุ้นน่ะ โอ้ย ผักขิงโรงงานนะพุ้น บ่อนเขาจอดรถอยู่พุ้นน่ะ มื่นพี่น้องเอ้ย มาเบิ่งน้ำแข็งพี่น้อง มันตกมื้อวานนี่เนาะ ฝนตกเป็นน้ำแข็ง ยังมีร่องรอยให้เบิ่งอยู่พี่น้อง พุ้น อู้ พุ้น พุ้น มันบ่เปื่อยพี่น้อง เพราะว่าเขาเอาเกลือโรย บ่ได้ใส่เกลือ คันเฮาใส่เกลือแล้วมันก็เปื่อยพี่น้อง มาดูน้ำแข็งด้วยกันนะครับผม พุ้น มันเป็นน้ำแข็งพี่น้อง พุ้นน่ะ ฝนตกมาเป็นน้ำแข็งมื้อวานนี้ จับภาพบรรยากาศเก่าๆ มาให้เบิ่ง โอเคครับผม ขอบคุณที่ติดตามชมนะครับเด้อ บ๊ายบาย